నమస్తే అండి. నేను డాక్టర్ తేజ, ఎండీ పల్మనాలజీ అంటే ఊపిరితిత్తుల స్పెషలిస్ట్‌ని. ఇవాళ మనం మాట్లాడుకునే టాపిక్ దీర్ఘకాలిక దగ్గు, క్రానిక్ కాఫ్ అంటారు. దీని గురించి స్టార్ట్ చేసే ముందు అసలు మనకు దగ్గు అంటే ఏంటనేది తెలియాలి. దగ్గనేది మనకి సెల్ఫ్ ప్రొటెక్టివ్ మెకానిజం. అంటే మన ఊపిరితిత్తుల్లోకి మన ముక్కు ద్వారా గాని, నోరు ద్వారా గాని ఏదైనా డస్ట్ పార్టికల్ గాని, అలర్జెన్ గాని, ఈ స్మోకింగ్ వల్ల వచ్చే పార్టికల్స్ కానీ, లేకపోతే ఇన్ఫెక్షస్ వైరస్ గాని, బాక్టీరియా గాని ఇదేదన్నా మన ఊపిరితిత్తులోకెళ్తే అది ఆ పార్టికల్‌ని బయటకి పంపించడానికి దగ్గనేది మనకి యూజ్ అవుతుంది. ఒక్కొక్కసారి ఇది అన్‌కంట్రోల్ అవ్వడం వల్ల అది ప్రొటెక్టివ్ మెకానిజం కాస్త డిసీజ్ లాగా మారుతుందన్నమాట. ఈ దగ్గు మనకి ఎన్ని రోజులుంది, ఎన్ని రోజుల నుంచి వస్తుంది అనే దాన్ని బట్టి దాన్ని డివైడ్ చేస్తారు. ఒక 3 వీక్స్ నుంచి వస్తుందా అంటే అక్యూట్ కాఫ్. 3-8 వీక్స్ అంటే సబ్ అక్యూట్ అంటారు. మోర్ థాన్ 8 వీక్స్ అయితే క్రానిక్ కాఫ్ అంటారు. ఇలా దగ్గు కంట్రోల్ కాకుండా రావడానికి చాలా డిసీజెస్ ఉంటాయన్నమాట. లంగ్ డిసీజెస్ కానీ, అదర్ దాన్ లంగ్ డిసీజెస్ వల్ల కూడా మనకి దగ్గు వస్తూ ఉంటుంది. లంగ్ డిసీజెస్ నుంచి చూస్తే అంటే రెస్పిరేటరీ ట్రాక్ట్ అని అంటారనమాట. ఈ రెస్పిరేటరీ ట్రాక్ట్ నుంచి చూస్తే మనకి అలర్జిక్ రైనైటిస్ కానీ, లోకల్ సైనసైటిస్ కానీ, థ్రోట్‌లో ఉండే ఫారింజైటిస్ కానీ, లేకపోతే మనకి వోకల్ కార్డ్స్ అంటారు. వోకల్ కార్డ్స్ మీద ఏదైనా ఇన్ఫెక్షన్ వచ్చినా, వేరే ఏదైనా ప్రాబ్లమ్ వచ్చినా కాఫ్ వస్తూ ఉంటుంది. అది కాకుండా ఊపిరితిత్తుల్లో గాలి గొట్టాలు ఎయిర్‌వేస్ ఉంటాయి. ఎయిర్‌వేస్‌లో ఏదైనా డస్ట్ పార్టికల్ ఎంటర్ అయినా, వేరే ఏదైనా ఇన్ఫెక్షన్ వచ్చినా, వైరల్ ఇన్ఫెక్షన్, బాక్టీరియల్ ఇన్ఫెక్షన్ గాని వచ్చినా, లేకపోతే ఊపిరితిత్తులకు సంబంధించి ఆస్తమా గాని, సిఓపిడి గాని, నెమ్ము అంటుంటారు. బాక్టీరియల్ గాని, ఫంగల్ ఇన్ఫెక్షన్ గాని, లేకపోతే ఐఎల్‌డి అంటారు. ఊపిరితిత్తులు గట్టి పడిపోతూ ఉంటాయి. ఇలాంటి వాటిల వల్ల దేని వల్లైనా కాఫ్ వస్తుంది. అంటే కాఫ్ అనేది జనరలైజ్డ్ సింప్టమ్స్ ఆఫ్ లంగ్ డిసీజెస్ అన్నమాట. ఇది లంగ్ డిసీజెస్ కాకుండా మిగతా చాలా వాటి వల్ల కూడా కాఫ్ వస్తుంది. చాలా మందికి తెలీదు. ఓన్లీ కాఫ్ అంటే ఓన్లీ లంగ్ డిసీజెస్ వల్ల వస్తుందేమోనని చెప్పి కాఫ్ సిరప్‌లు వాడతారు. టాబ్లెట్స్ వాడతారు. కానీ దాని మూలం నుంచి మనం క్లియర్ చేసుకుంటే కాఫ్ ఆటోమేటిక్‌గా కంట్రోల్ అవుతుంది. జనరల్‌గా లంగ్ డిసీజెస్ కాకుండా మనకి హార్ట్ ప్రాబ్లమ్స్ వల్ల కూడా కాఫ్ వస్తది. అది కాకుండా గ్యాస్ట్రైటిస్ అంటారు. యాక్చువల్ దాన్ని మెడికల్ టర్మ్‌లో జీఈఆర్డీ అంటారు. గ్యాస్ట్రో ఎసోఫాజియల్ రిఫ్లక్స్ డిసీజ్ అన్నమాట. మనకి పొట్టలో ఉన్న కంటెంట్స్ గొంతులోకొచ్చి అది ఊపిరితిత్తులోని గాలి గొట్టాల్లోకి వెళ్తుంది. ఆ వెళ్ళడం వల్ల దగ్గు కంటిన్యూ‌గా వస్తా ఉంటది. ఇది చాలా మందికి పడుకున్న తర్వాత ఫుల్‌గా తినేసేసి నిద్రపోయిన తర్వాత దగ్గొస్తూ ఉంటుంది. ఇలాంటి సింప్టమ్ మోస్ట్ కామన్ ఈ గ్యాస్ట్రైటిస్ ఈ జీఈఆర్డీ అన్నమాట. దానివల్ల ఏమవుతుందంటే కడుపులో కంటెంట్స్ కొద్ది కొద్దిగా మైక్రో యాస్పిరేషన్ అవ్వడం వల్ల లంగ్‌ని ఇరిటేట్ చేస్తూ కాఫ్ క్రియేట్ చేస్తూ ఉంటుంది. ఇది కాకుండా మనం ఇందాక మాట్లాడుకున్నట్టు ఆహ్, ఈ ఊపిరితిత్తులు కాకుండా గుండె ప్రాబ్లమ్స్ వల్ల, కిడ్నీ ప్రాబ్లమ్స్ వల్ల, మరియు లివర్ ప్రాబ్లమ్స్ వల్ల కూడా ఊపిరితిత్తులకు రివర్స్‌గా వాటర్ ఫ్లో అవుతుంది. దానివల్ల కూడా దాన్ని పల్మనరీ ఎడిమా అట్లాంటి వాటి వల్ల కూడా దగ్గు వస్తూ ఉంటుంది. అది కాకుండా సైకోజెనిక్ కాఫ్ అంటారు. ఈ సైకోజెనిక్ కాఫ్ అంటే మనకి డిసీజ్ ఉండదు. ఉండకపోయినా గానీ ఆహ్, మనకి కాఫ్ వస్తూ ఉంటుందన్నమాట. ఇంకొకటి చాలా డ్రగ్స్ వల్ల కూడా కాఫ్ వస్తుంది. మోస్ట్ కామన్ బీపీకి వాడే ఏస్ ఇన్హిబిటర్స్ అనే డ్రగ్స్ ఉంటాయి. వాటి వల్ల కూడా కాఫ్ వస్తుంది. అలాంటప్పుడు మనం ఆ డ్రగ్స్ స్టాప్ చేసి ఇంకొక రకం ఏఆర్‌పీస్ కానీ వేరే రకమైన డ్రగ్స్ స్టార్ట్ చేసుకుంటాం. అలా కాఫ్ క్లియర్ అవుతూ ఉంటుంది. జనరల్‌గా క్రానిక్ కాఫ్ దాకా కాకుండా జనరల్‌గా కాఫ్ వచ్చిన 1, 2 డేస్ వెయిట్ చేసి అది సివియర్ లేదు నార్మల్‌గా తగ్గిపోతుందంటే వెయిట్ చేయడం బెటర్. లేదు తగ్గట్లేదనుకుంటే ఓవర్ ద కౌంటర్ మెడికేషన్ వాడుకొని ఒక 3, 4 డేస్ వెయిట్ చేసి అప్పుడు కూడా తగ్గకపోతే కంపల్సరీగా దగ్గర ఉన్న పల్మనాలజిస్ట్‌ని గాని, జనరల్ మెడిసిన్ గాని కలవడం మంచిదండి. యాక్చువల్‌గా ఈ కాఫ్‌తో పాటు వేరే సింప్టమ్స్ ఏమున్నాయి అనేది కూడా మనం చూసుకోవాలి. ఒకవేళ ఆస్తమా అయితే కాఫ్‌తో పాటు ఆయాసం వస్తది, వెన్నుపోతలొస్తాయి, ఛాతీ బరువుగా ఉంటుంది. సీజనల్ వేరియేషన్ ఉంటుంది. అంటే చలికాలంలో గాని, ఏసీలోకెళ్ళడం గాని, కూల్ డ్రింక్ తాగడం వల్ల గాని కాఫ్ వస్తది. మళ్ళీ తర్వాత 1, 2 డేస్ తర్వాత నార్మల్ అవుతూ ఉంటుంది. అది కాకుండా న్యూమోనియాలో అయితే ఫీవర్, చెస్ట్ పెయిన్, ఆయాసం ఇలాంటి సింప్టమ్స్ ఉంటాయి. సో, డిసీజ్‌ని బట్టి ఒకవేళ టీబీ అనుకోండి. టీబీలో ఆకలి తగ్గడం, ఈ బరువు తగ్గిపోవడం, సన్నబడడం, ఈ నీరసంగా ఉండడం, దగ్గులో రక్తం పడడం ఇట్లాంటి లక్షణాలుంటాయి. సో, వాటిని బట్టి మనకి ఎలాంటి జబ్బు ఉందనేది కొంత అవగాహన ఉంచుకొని పల్మనాలజిస్ట్‌ని కలవడం వల్ల త్వరగా హ్మ్. ట్రీట్‌మెంట్ చేయించుకోవచ్చు. యాక్చువల్‌గా క్రానిక్ కాఫ్ అనేది దాదాపు క్రానిక్ కండిషన్ వరకు వస్తుంది అంటే జనరల్‌గా ఎర్లీగా మనం డయాగ్నోస్ చేసుకోకపోవడం వల్లే మోస్ట్ ఆఫ్ ది టైమ్ వస్తుంటది. క్రానిక్ కాఫ్‌కి వన్ ఆఫ్ ది మోస్ట్ రీజన్ మనం ఇందాక మాట్లాడుకున్నట్టు
కోవిడ్ తర్వాత కాఫ్ వస్తున్నట్టు పోస్ట్ వైరల్ బ్రాంకైటిస్ వస్తుంది. అది వన్ ఆఫ్ ది రీజన్. అది కాకుండా కొన్ని లంగ్ డిసీజెస్ ఐఎల్‌డి, బ్రాంకియక్టాసిస్ ఇట్లాంటి లంగ్ డిసీజెస్ మనకి ఎక్స్‌రేలో, ఆస్కల్టేషన్‌లో ఒక్కొక్కసారి ఐడెంటిఫై అవ్వవు. అది కంటిన్యూ అవ్వడం వల్ల కూడా ఇట్లా క్రానిక్ కాఫ్ కింద వస్తుంది. ఒక్కొక్కసారి టీబీ కూడా ఎక్స్‌రేలో మైల్డ్‌గా ఉండటం క్లియర్‌గా కనపడదనమాట. అలాంటి దాని వల్ల కూడా క్రానిక్ కాఫ్ కంటిన్యూ అవుతుంది. అది కాకుండా ఊపిరితిత్తులు ఇందాక మాట్లాడినట్టు ఐఎల్‌డి గాని, ఇట్లాంటి వాటి వల్ల వస్తుంది. మనం డయాగ్నోసిస్ చేసుకొని అవసరమైన ఇన్వెస్టిగేషన్ బ్లడ్ టెస్ట్ కానీ, ఇన్వెస్టిగేషన్స్ కానీ చేసుకొని, దాని ప్రకారం మనం ట్రీట్మెంట్‌కెళ్తే అది వెంటనే తగ్గుతుంది. యాక్చువల్‌గా చాలా మందికి బయట మన ఈ కాఫ్‌కి సంబంధించి కానీ, లంగ్‌కి సంబంధించి కానీ, ఈ స్టడీస్ దాదాపు ఒక 20 ఇయర్స్ నుంచి బాగా డెవలప్ అయింది. సో, ఈ జనరల్‌గా ఆస్తమాకి ఇదివరకేంటంటే ఇర్రెగ్యులర్‌గా మెడిసిన్స్ వాడేవారు. ఆస్తమా వచ్చినప్పుడే మెడిసిన్ వాడడం వల్ల. అది యాక్చువల్‌గా తగ్గాల్సిన కాఫ్ కాస్త క్రానిక్ కాఫ్ లాగా అయిపోతుంది. ఇప్పుడు మనకి ఒక 10, 20 ఇయర్స్ నుంచి కొత్త రకాల మెడిసిన్స్ ఓన్లీ వన్స్ డైలీ యూజ్ చేసే మెడిసిన్స్ కూడా ఇన్‌హేలర్స్ కూడా వచ్చినాయన్నమాట. దానివల్ల మనం ఆస్తమాని కంట్రోల్ చేసుకోవచ్చు. అలాగే క్రానిక్ కాఫ్ కూడా రాదన్నమాట.